สวัสดีครับผม ผมเพชรพารวย สวัสดีเอฟซีสู่ผู้สู่คนครับผม มาละพี่น้อง ของเซียนเทพ งวดวันที่ 1 ธันวา 2568 เนาะพี่น้อง งวดวันที่ 1 ธันวา 2568 เด้อพี่น้องเด้อ ของเซียนเทพนั่น งวดวันที่ 1 พฤศจิกายน เข้าแต่เลขวิ่งเนาะพี่น้องเนาะ เข้าเลขวิ่ง เลขมันออกกัน 98 กับ 87 เลขวิ่งนี่เข้าบนล่าง เข้าตัวเน้นเด้อพี่น้องนี่ เห็นบ่นี่ งวดวันที่ 1 เห็นบ่ เข้าตัวเน้นเด้อพี่น้องเด้อ เข้าตัวเน้น เข้าตัวเด่น เลขสี่คู่หนึ่งเนาะพี่น้อง อันนี้เพิ่นให้ 19 ก็เลยมันเขียน 91 ก่อน แต่ว่าเลขเพิ่นก็บ่ได้ปักหลักดอก บนล่างไปกลับนะพี่น้อง เลขวิ่งนี่เข้าตัวเน้น เข้าตัวเด่นได้ เข้าตัวเน้น เข้าตัวเด่น เข้า 8 บนล่างเด้ งวดวันที่ 1 พฤศจิกายน พี่น้องเฮาไปเบิ่งคลิปย้อนหลัง บัดที่นี่งวดวันที่ 16 พฤศจิกาที่บาดนี้ เดี๋ยวให้เบิ่งกันเลย เอฟซีที่ติดตามดูอยู่แล้ว ของเซียนเทพนะ ผู้เพิ่นเบิ่งอะนะ แต่ว่าผู้เข้ามาใหม่ก็ไปเบิ่งย้อนหลังได้ เลื่อนหาเบิ่งเรื่อยๆ พี่น้อง บัดที่นี่ 16 พฤศจิกานี่เลขวิ่งเข้าตัวเน้น จับคู่ก็เข้าตรงๆ พี่น้องนี่ นี่เข้าตรงๆ เลยเด้ ไปเบิ่งคลิปย้อนหลังได้เลย บัดคิดว่าเลขออกแล้วมาวงกลมเอา มาทาสีเอา บ่แม่นพี่น้อง ไปเบิ่งคลิปย้อนหลัง คันบ่มีนี่ มาว่าได้เลยพี่น้อง มาต่อว่ากันได้ ของเซียนเทพนี่คันบ่มีนี่ คันบ่มี 36 37 นี่ เพราะว่าเพิ่นเน้น 3 อยู่แล้ว 2 กับ 3 เพิ่นเน้น 3 นะ บาดนี้ส่วนจับคู่เพิ่นก็ 62 เอ้ย 26 27 แล้วก็ 36 37 ก็เข้า 37 ตรงๆ เห็นบ่ เพิ่นให้เป็นบนล่างเด้ เห็นบ่ ไปเบิ่งคลิปย้อนหลังได้เลย แล้วก็มันก็สิมีวันที่บอกพร้อม มีวันที่มีเวลาบอกพร้อมพี่น้อง บัดคิดว่าเลขออกแล้วมาทาสีเอา มาวงกลมเอา บ่แม่นพี่น้อง 1 พฤศจิกานี่เลขวิ่งเข้าบนล่าง แต่ว่าจับคู่บ่เข้า เพราะว่าเลขมันออกอัน เลขบนมันออก 98 เลขล่างมันออก 87 แม่นบ่ล่ะ เข้าแต่เลขวิ่งนี่ เข้าเลขวิ่งก็บอกว่าเข้าเลขวิ่งเด้อพี่น้องเด้อ อันนี้เข้าทั้งเลขวิ่งทั้งเลขจับคู่นี่ เดี๋ยวพี่น้องเฮาเว้าสู่ฟังแล้วบัดคิดว่า เอ้ย แม่นคักเนาะ หวยออกแล้วบัดคิดว่า ไปเบิ่งคลิปย้อนหลังได้เลย แล้วก็เพชรพารวยยอมให้เว้าให้ว่าเลย คันบ่มี ไปเบิ่งคลิปย้อนหลัง คันบ่แม่นตัวเน้นตัวเด่นนี่ มาเว้ามาว่าได้ 1 ธันวา วิ่งบนล่าง 6 กับ 9 เน้นที่ 9 เด่น 9 รอง 6 63 65 92 95 สี่คู่สี่หางเด้อพี่น้องเด้อ ติด 6 นี่เป็นตัวรองดอกนี่ เพิ่นเน้น เพิ่นเน้นติด 9 พี้ เน้นติด 9 เด้อพี่น้องเด้อ 92 95 พี้ งวดวันที่ 1 ธันวา 2568 เซียนเทพ อันนี้เพิ่นให้บนล่างเด้อพี่น้องเด้อ บนล่าง แล้วก็บ่ได้ปักหลักพร้อม 6 กับ 9 เพิ่นเน้น 9 รอง 6 หลัก 6 นี่เป็นตัวรอง 63 65 นี่ ส่วนตัวเน้นก็คือ 92 95 ก็อย่าลืมบนล่างไปกลับเด้อพี่น้องเด้อ เลขบ่หลายคู่ดอก สี่คู่ บนล่างไปกลับ เอาแคปหน้าจอตามนี้ครับผม มักชอบตัวใดก็หาลอตเตอรี่กัน บ่มักเฮาก็ผ่าน เอาขอบคุณเซียนเทพหลายๆ ครับผม ขอให้พี่น้องเฮาโชคหมานเฮงๆ ปังๆ กัน ฝากกดไลค์กดแชร์กดติดตาม สำหรับคลิปนี้สวัสดีครับผม